아, 내일 시험 화이팅. 저는 한 번도 태어나서 시험을 화이팅 해본 적이 없지만 또 여러분 다르지 않습니까? 예, 저는 일찍이 포기를 했던 사람이라. 하지만 여러분들은 힘내십시오. 하던 대로. Can you feel it? Can you feel it? Whoa, yeah. Whoa, whoa. 또 뭐 할까? 벌써 51분 했네. 시간이 참 빠르네. 요즘 아니다, 이거 위험한 발언이 될 수도 있겠다. 아이, 와인을 마시는 방식은 정해져 있다고 하긴 하지만 또 사람마다 맞는 게 있지 않습니까? 저는 이게 맞습니다. 그리고 저는 그 와인에 얼음 넣어서 먹어요.